ఒక మనిషి అన్నం తినడానికి సూపర్ మార్కెట్‌కి పోయి రైస్ బ్యాగ్ తెచ్చుకుంటే సరిపోద్దని అనుకుంటాడు. కాదు. ఆ మనిషి రైస్ బ్యాగ్ తెచ్చుకోవడానికి వెనక ఆ రైస్ ఆ బ్యాగ్‌లోకి రావడానికి చాలా కష్టం ఉంటది. ఆ కష్టం ఎవరు ఊహించలేనిది. అది ఒక రైతుకు మాత్రమే సాధ్యం. ఎందుకంటే మట్టిలో దిగి, మట్టితో సావాసం జేసి, మట్టితో ప్రయాణం చేసి, కొన్ని రోజులు, కొన్ని నెలలు మట్టితోనే గడిపి, ఆ మట్టిలోంచి గింజ గింజ తీసి దాన్ని అన్నానిగా మార్చగలిగే శక్తి ఒక రైతుకే ఉంది. కాబట్టి నేను చెప్పేదేందంటే, మీరు సూపర్ మార్కెట్‌కి వెళ్లి రైస్ బ్యాగ్ తెచ్చుకుంటున్నారు. కానీ అది పండించే రైతుకు మాత్రం విలువ ఇవ్వట్లేదు. రైస్ బ్యాగ్ కొనుక్కోవడం తప్పు కాదు. కొనుక్కొని తినండి. మీరు తినకపోతే బతకలేరు. మేము పండించిందే మీరు తినాలి. సో, తినండి. కానీ రైతు కనిపించినప్పుడు కొంచెం మర్యాదగా మాట్లాడండి. ఎందుకంటే రైతు లేకపోతే ఎవరికి అన్నం దొరకదు కదా! కాబట్టి కొంచెం ఆలోచించండి.